Thì nên sắm pơ̆nบัญชี nên là tao cá nó này à, nên dùngบัญชี chính chứบัญชีทดลองnày à, thì nên sắm pơ̆nบัญชีทดลองmột xí nó là cái này cũng pơ̆n khỏi nó. Thì nên sắm trade thì tiền là nó, nên cũng là pơ̆nบัญชี chính là cũng pơ̆n khỏi nó này à, thì là tao cho khỏiบัญชี chính, cũng nhớ tôi raบัญชี chính này à. Tao khỏi nó à. Thì nó ra cho khỏi nó à, sáng nó. Thì khỏi server nó thì nhớ là dưới lựa khỏi thì nó xíu nên là lựa khỏi số nó à. Thì nếu dùng muaบัญชี USD ที่บัญชี dollar thì nên là thì nên มือใหม่ nó thì nên pơ̆nเป็นบัญชี USD นี่ dùng đùa này à, vì thì nên từ nên đã 9 dollar thì tôi lấy đã ít phải USD lại thì nên มา trade มาบริหาร สินะ thì nên โอ้ จุดนี้เก่งใช้ đùa này à, thì nên จะเลย pơ̆n บัตรเดียว nên มือใหม่ สินะ nên จะเลย pơ̆n บัตรเดียวเป็นบัญชี dollar เก่งแล้ว thì nên từ nên đã 9 หา 1 dollar thì ตอนนี้ มือ trade นะ à, thì nên ออก nên đã 0.01 แต่นี่ เย มี จี ให้ nên รู้พอรู้ตา lại นะ แต่ โอ้ จุดนี้ จี เก่งใช้ นะ à, thì nên là nên มือใหม่ thì pơ̆n เป็นบัญชี USD นะ à, นี่ ที่ เลย ปลอดภัย ด้วย ที่ โอ้ จุด อยู่ จี ก้ม ดัน อยู่ ทุก เครื่อง นะ ตาม เขา เนาะ à, บัญชี เซ็น นะ à. แต่ เขา เล่น ไป เลย เนาะ thì เรา อยู่ มั่ว จะ อยู่ เลือก นะ à, ย้อน อยู่ อยู่ เลือก กับ ตัว นะ ที่ สิ กู เลือก อี ต่อ ออฟ หา นะ thì ไป ก๊อป เขา เนาะ นี่ ก๊อป ยา มู เลย thì จี เกิน 5 หา 9 นาที เรา อยู่ ซะ ที่ จอ ละ ฮัก ตัว เลย เนาะ จุด ต่อ ก็ ตัว Gmail นะ à, thì ก็ มา เลย มั่ว copy เสียง จุด ต่อ มี ตา จี ซะ นะ ขอ เนาะ thì กู ยก ตัวอย่าง thì กู ยก demo จุด ไป ใช้ ซะ นะ à. Thì เรา ซะ เลย เนาะ ตัว หลาย เนาะ thì นี่ มา เลย กา จุด ต่อ มี ตา จี นะ à, นี่ กา จุด มี ตา จี แต่ นี่ กา มี ตา จี เนาะ thì นี่ กา จุด khỏi บัญชี ใหม่ นะ à, กา จุด khỏi เนาะ แต่ ปกติ เรา จี มั่ว ลง เป็น เนาะ จี แล้ว thì นี่ จุด ต่อ เรา พิน นะ à, อิน ตัว สลา à. Thì นี่ ตา เลย เนาะ เรา thì นี่ ก๊อป มู à. Thì นี่ ใช้ การ ตา เลย เนาะ ย้อน นี่ ยา demo นะ à, thì ยา thì นี่ pơ̆n บัญชี จริง นี่ มั่ว บัญชี จริง เสียง นะ thì นี่ จุด เก่า ต่อ เขา เนาะ ยา thì นี่ มั่ว เสียง demo ซื่อ thì นี่ ต่อ เขา เนาะ à. แต่ สิ กู ยก ตัวอย่าง เนาะ thì ยา บัญชี เสียง demo กา ซิ นะ à, thì จุด ต่อ เลือก เขา demo นะ à. ไป copy ระหว่าง จอ นะ à. Thì เป็น ก๊อป ลง ชื่อ ผู้ใช้งาน นะ à, กา เรา thì นี่ ตา เนาะ à. Thì เรา นี่ เรา thì นี่ อยู่ มั่ว จี ซะ กู นี่ เดา à, thì นี่ จี มั่ว ทองคำ thì นี่ จุด ต่อ เรา พิน ทองคำ นะ à, มี แต่ ปกติ เป็น trade ทองคำ นะ à. Thì นี่ ย้อน เขา กัน ก่อน นะ thì นี่ ต่อ เขา เนาะ นี่ จะ เหลือ มั่ว จะ เนาะ เหลือ กู ตา เรา แล้ว ต่อ เนาะ เสีย à. Thì วิธีการ เสียง เนี่ย เสียง เนาะ เสียง นะ à, วิธีการ ซื้อขาย BTC จะ ไป ใช้ นะ à. เนาะ บัญชี demo ใช้ à, เดี๋ยว กู ยก ตัวอย่าง จะ ไป ใช้ นะ ลง ห้อง ต่อ เนาะ เดี๋ยว ลง ห้อง ทาง การ ซื้อขาย ด้วยมือ เขา ลง ห้อง เนาะ เดี๋ยว ลง ห้อง buy limit หรือ sell limit เจีย นะ เดี๋ยว ต่อ ด้วย buy ด้วยมือ จะ ไป ใช้ นะ à, buy ไม้ เนาะ ใช้ à. ทีนี้ ต่อ เนาะ เดี๋ยว ไป สามารถ ตั้ง TPS ย้อน จน ได้ เป๊ะ นะ à, ย้อน ได้ เป๊ะ รูป แผน นะ à. ไป สามารถ ตั้ง เนาะ เจีย ไล่ นะ à. ยา นี่ เจ มู นี่ มู จง TP เนาะ เรา ไป สามารถ ไล่ ได้ 9 ดอลลาร์ แต่ เสีย แต่ 1 แก ล้อ เรา จง SL เนาะ เรา ไป สามารถ เสีย ได้ 7 ดอลลาร์ นะ à. นี่ ขึ้น กับ เป๊ะ รูป แผน ใช้ ไป อยู่ ว่า แผน ได้ จ่าย จะ ได้ จ่าย นะ ไป สามารถ ปิด ด้วยมือ เรา ไล่ นะ à, ปิด ของ เรา สิ นะ บัด เนี่ย ไป buy ได้ บ่ ใช่ไหม เนี่ย ติด กัน หลาย เนาะ นะ à. แต่ ไป สามารถ ปิด ตาม ชอ เรา ไล่ เป็น การ จุด กัน แต่ กัน ก่อน นะ à. ปิด การ จุด ขอ ปิด ทั้งหมด นะ à. เป็น ปิด เนาะ ไล่ เป็น การ เรา จง ห้อง ที่ ออเดอร์ เนาะ à. ขอ เนาะ เดี๋ยว ไป ไปจี ไป มั่ว เขา เหลือ นะ ไป จี คง นะ แต่ ไป วิเคราะห์ เดี๋ยว เรา การ เรา จะ จุด เนาะ การ นี่ มั่ว การ ดิก ตัว ไล่ นะ à. แต่ ไป สามารถ buy limit เจ้า เจีย เรา ไล่ นะ เป็น buy limit เนาะ เจ้า เจีย นะ แต่ ไป หมู่ ไป เขา เหลือ ซิ นะ à. แต่ ไป ยา แต่ นี่ แก ล้อ นี่ เรา จง แต่ นี่ ใช้ หนึ่ง ซิ ยา แต่ นี่ ใช้ หลาย นี่ เจ้า กัน เจ มู จง TP เนาะ ไป ไล่ นะ ไป เจ้า ดอลลาร์ แต่ เสีย ยา แต่ นี่ เรา แก เรา จง นี่ จี เจ ไล่ นี่ เรา จง SL เนาะ เรา ไป เสีย ได้ 9 ดอลลาร์ อยู่ นะ à. แต่ ไป จุด คำนวณ วิธีการ บริหาร เนี่ย ก็ จง นะ ไป ที่ ย้อน ไล่ นะ à. แต่ ประมาณ นั้น นะ วิธีการ ซื้อขาย นะ à.